มื้อนี้ก็พามากินส้มตำ ส้มตำ มีปลาแห้ง แล้วมีกุ้ง ส้มตำ ส้มตำ ส้มตำในต่างแดนเนาะ แล้วก็มีข้าวเหนียว ข้าวเหนียว อันนี้จะเป็นปลา ปลาแห้ง ปลาแห้ง นี่ก็จะเป็นผัก ผักแกล้ม ก็มีโหระพา โหระพา ผักโหระพานี่ปลูกเอง ปลูกเอง มาเด้อพี่ใหม่เพื่อนโกมกินส้มตำ บ่ได้ลงคลิปหลายมื้อ กินส้มตำ มีข้าวเหนียว ข้าวเหนียว ข้าวเหนียว เนี่ย ส้มตำเป็นตาแซ่บบ่ ก็มีกุ้ง มื้อนี้อากาศดีดี แดด กินข้าวอยู่บ้าน มีแดด กินข้าวอยู่บ้าน ผักโหระพา โหระพานี่ปลูกเอง อากาศหนาว หนาวแล้วยังบ่ทันได้ตายนะ ยังบ่ตาย จ้า ถ้าชอบคลิปนี้ก็อย่าลืม กดไลค์ กดซับสไครบ์ จะได้บ่พลาดคลิปต่อไปเนาะจ้ะเนาะ ไปเจอกันใหม่คลิปหน้าจ้า สำหรับคลิปนี้ก็แค่นี้ละจ้า บ๊ายบาย